আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। দেশ ও প্রবাস থেকে এই মুহূর্তে যারা লাইভে যুক্ত আছেন, সবাইরে মোবারকবাদ। একসাথে এক পথে, সিলেটি নেটওয়ার্ক সবার আগে। আমরা আছি এখন কুলাউড়া উপজেলার কটারকোনা বাজারের, কটারকোনা এবং মনুবাজারের মধ্যবর্তী স্থান। কয়েক জায়গায় ভাঙনের পরেও মনু নদীর এই উত্তাল অবস্থা। মনু কটারকোনার মধ্যবর্তী স্থান থেকে। এইটা অন্য করো। লাকড়ি ধরতেছেন মনে হয়। অনেক বড় গাছ। ভালো আছে? দেখা যায় না, এটা না। এ হর, ইয়া লাগাইতে ফেকে ডাতা। হর, যা, রই থাক। ভালো হইতো না তোর জীবনে। যা। এই যে মানুষ কথা। যাবে। যখন গেছে কি হলো, পানির গেছে। লাকড়ি ধরতেছে। একটা বইয়া পানি গরম করিয়া দিলাই। কিতা করবা? না কইতাম যে গাতি অনো কারেন্টর ইউজ গরম করিয়া পানি ছাড়ো, ইনো লামতাম পারতাম না। কালকে রাইত গেছে। এটা হলো খালো লাগি গেছে কি? সব মাঝে টান দিবে। ভাই, কিতা অইছে? কিতা অইছে বলতে, ইখানো মানষে লাকড়ি ধররা। অনেক বড় একটা গাছ ধরছইন তো, ওইটা প্রায় 10-15 জনে মিলিয়া ধরিয়া ওইটারে টানিয়া তুলতে পাররা না, পানির তোর বেশি, ও শক্তি জোর খাটাইরা আর কি। আর প্রত্যক্ষদর্শী যেরা মানে বয়স্ক মুরব্বী চাচা তারা কইরা মানে তারা এত পানি কুনুদিন দেখছে না। তার বক্তব্য অইলো যে মনু নদীত এত পানি আমরা আগে কুনুদিন দেখছি না, এখন যে এত পানি কই থাকি আইলো, প্রত্যক্ষদর্শী মুরব্বী চাচা অকলর বক্তব্য, এত পানি আগে মনু নদীত অইছিল না। হঠাৎ করি মনু নদীত অতিরিক্ত পানি, যা মানে আমরা প্রত্যেকর ধারণার বাইরে। আল্লাহ তাআলা হেফাজত করতা। যে অবস্থা, অলরেডি মনু নদী প্রায় তিন চাইর জাগাত ভাঙছে, ভাঙার পরেও যে পানির বেগ, পানির যে তোর কমের না, বরং পানি বাড়তেই আছে, বাড়তেই আছে। শুকনা চরর জাগা আছিল রাস্তার সাইড, টোটাল পানির তলে। ফটারকোনা টু মনুর মধ্যখানো, ফটারকোনা থাকি মনু বাজারো যাওয়ার মধ্যবর্তী স্থান। যে অবস্থায় পানি বাড়ের, কমার কোনো নামান্তরই নাই। সে শক্তি, শেষ অবধি কিতা অইবো একমাত্র আল্লাহ ছাড়া কেউ জানে না। আল্লাহ তাআলা ভালা জানেন। দোয়া করবা সবে, আল্লাহ তাআলায় হেফাজতে রাখতা। সব অনো। কথা অনো সব। তারা অনো আছে। তুমি আইলে আইও, আমার লগে যাইবা নে। ইতা সব অনো। সামনে। আইও নি। এ, মুল্লা তুকার। মুল্লা তুকার, তুই কানো? তুই মুল্লা বেটা লাইভ করে না, এক আঙ্গুর গেলা মারি যায়। আরে, তুকার, আমি বাবা, মুল্লা না, বাবা। আইরে নি? আইরে নি তুই? আপনারা দেখতে পাইরা, আমি জুম করি দেখানির চেষ্টা করমু। ট্রেন যার, আপনারারে জুম করি দেখানির চেষ্টা করলাম। এটা ভিডিও লও না, এটা ভিডিও করো না। কিটা? ট্রেনর। তো ট্রেন ধরছে, আর ভিডিও। ট্রেন খুব স্লোলি যার। ওটা, তোমারে পানি দিয়ে আনছি কিনি? তুমি নি বেটা 2 দিন বাদে বিয়া করতায়? হ্যাঁ? বুঝছি না। বিয়া করি লইছো নি? আচ্ছা। তা কও রে বা। ও মেঘ পানির মাঝে তুমি মানুষ যে ইরা কি বন্যায় ভাসিয়া। ও তো ও বাসায় লই যাইতা, মানে, মাগনা। হ্যাঁ, হুনরায় নি হুজুরর মাত। গাড়ি করি লাগতো না, মাগনা বাসায় লই যাইতা। মানে, আমার জন্মর পরে মনে হয় এরকম পানি আমি মনু নদীত দেখছি না। এত পানি, একেবারে মেইন রোডর লগে লাগিয়া। তো করুণ অবস্থা, যত সময় যার শুধু পানি বাড়তেই আছে, বাড়তেই আছে। এইরকম যদি বাড়তেই থাকে, তাইলে এক পর্যায়ে রাস্তা ভাঙন ছাড়াই রাস্তার উপরে দিয়ে পানি যাইব। আল্লাহ তাআলায় আমরার উপরে রহম করতা। এই যে অবস্থা পানির, মানে বিপদ সীমার উপরে বিপদ সীমা, ডাবল মারের। টঙ্গর নিছিল কিনি? না, কারেন্টর মিটার যে আছিল কিতা আল্লাহ? ওটা অনো তুলি আনছুন নি? কয়েক জায়গায়। তো ভূগোল রিক্সি তো। তো ভূগোলে দি। না। দিয়া লাভ নাই তো। দিয়াও লাভ নাই। ইতার ফোন নাই। মারাত্মক অবস্থা। ইতার ফোন নাই বা। এটা দাওয়াত দিত। কিতা? বিয়ার। কার বিয়া? কার? কবে? শুক্রবারে। কানো? আরে দাওয়াত দিত। এখন খবর বিয়া দিত না, ফোনে দিত, আমার এখন জিতা। আরে। এটা ধরো, লাকড়ি ধরছে। প্রচুর লাকড়ি বাবা। লাকড়ি প্রচুর ধরা হইছে, মানে। রাস্তার ওপারে নদী আর ওপারে এখন বাড়ি। অবস্থা খুব ক্রিটিক্যাল। উপরেদি যদি পানি যায়, তাইলে ওপারর যে বাড়িঘরগুলা আছে, একবারে সব ডুবাই দিব। পানি যদি আর বাড়ে, তাইলে অবস্থা খুব শোচনীয়। 1 ফুট বাড়লে হয়ে গেছে। আর 1 ফুট পানি যদি উঠে, 1 ফুট পানি বাড়ার সাথে সাথে ওপার ডুবাইলিবো। এতটা রিস্কর মাঝে আছে, পানি তো যত সময় যার তত বাড়তেই আছে, কমতি না। আল্লাহ, কি মায়া গো। নিয়ে রাস্তা ব্লক করা, গাড়ি ঘোড়া চলবে না। এখনো বুগল দিছে, এখনো বুগল দিছে, রাস্তা ছাড়াইয়া নেই। এবার রাস্তা ছাড়াইয়া নেই, আল্লাহ জানে কোন হালতে। স্যার, ভালা নি? দিছি? কুনবায় দিবা? ইবা পানি আইলো কিলা? তলে দিনি? হ্যাঁ? তারা বস্তা দিয়ে দিছেন। হ্যাঁ, আল্লাহ। বাড়িঘরগুলা কতটুকু রিস্কর উপরে আছে। নিচেদি বুগল দিয়া লিক করিয়া পানি, ও গাং লিক করিয়া পানি। যে অবস্থা, যে উত্তাল নদী, আল্লাহ, আল্লাহ ছাড়া কোনো উপায় নাই। এটা মনু বাজার। হ্যালো। মনু বাজার নি? বাজারো পানি উঠি গেছে নি? ইয়া মাবুদ, আল্লাহ হেফাজত করতে। মনু বাজারের মনু রেলওয়ে স্টেশন, রাস্তা ব্লক, রাস্তাত পানি, ব্রিজর নিচ, মনু ব্রিজর নিচ। মনু station, railway station, Manu ব্রিজ। এখানে মনু বাজারের অধিকাংশ দোকান পানির তলে। বাহ। ও। হয়নি। মনু বাজারের দোকানগুলা পানির তলে। না, ঠিক আছে, কিন্তু আমরা বলা হয়েছিল। তাহলে ওই ভাই তো বাজারো পানি দেখতে হবে। কে? মনির। রুবেলর নম্বর আছে? না। 322829690। 01। খবর রুবেল রে, খবর নয় তো। বাজারো পানি দেখতে হবে। মনু বাজার। আমি আইছি পানি দেখাতে। বাজার পানি। বাজারের অবস্থা, বাজারো পানি আর পানি। আমরা এলাকার লোকজন মাল সামান লইয়া বার অইতাম পারতাম না। ওখানে একটু চেক করে যান। যা কথাবার্তা হলো না। আজকে আন্টি বাড়ি দিয়ে বাড়িতে পারতে। আসসালামু আলাইকুম। হ্যাঁ, কিতা রে ভাই? তাসনিমর ভাই না নি? কিতা? আছি ভালা। কই রো না? তো আইলাম। হ্যাঁ। দেখাত না বা। কিতা করবা এখন? যেন যেটা লাগে করমু। এখন কিতা করবা? কিছু করার নাই না। হ্যাঁ। ভাই মইনুল। এই। তোমরা কোন সময় আইছো? আবে, তোমরা কোন সময় আইছো? আমরা তো আইছি কত সময়? 2 ঘন্টা। অত সময় হলো নি? আমরা এরা হলো, আমরা ওপায় গিয়া ঘুরিয়া, পরে শিখিয়া কই, এই সাইড তো আর গেছি কি? কই, আমরা ও সাইড আগে দিকে, ও সাইড আগে। ও সাইড ঘুরিয়া ও সাইড আইলাম। সেই তো, এই সাইড তো আর এরা ওধার রইছে। ভাই, আজকে গেছে কি ভাই? এই সাইডে তো আর গিয়ে কিচ্ছু করি না। আশ্রয় কেন্দ্র, বন্ধ না। আর কোন দিয়া? আশ্রয় কেন্দ্র হইছে নি তো? কেন? সাইড করে কোনটা হইছে না? এই সাইডে তো গেলাম না। বাহ, এই সাইডে ওখানে আশ্রয় কেন্দ্র। কোনো কানো আশ্রয় কেন্দ্র হইছে না। ফোন দেও না। বলে হিমাতা দুবাতো না, মাতা দাও। সারা হল ঠিক। সে? হ্যালো। ও, তুমি কোন সময় আইছো? তোমরা কটায় আইছো? আমরা 3:30টার দিকে। ওতে আমরা বারইছি মনে হয় 3টা, 3:30, বারইয়া রাজাপুরর বায় গেছি। ওধার ঘুরিয়া বাদে বাইছি। আশ্রয় কেন্দ্র দিকে। আজিপুর গেছলায় নি? না, ইবার গেছি। আমরা ওবায় ঢুকছি, ইবার তো ভাঙছে না, কই ইবার তো সতর্ক, মানে খুব বেশি ইয়ে অবস্থা। আজিপুরে দিছি, চলো। এই মনে কাম করলে তো। হ্যাঁ? কাম করলে। ইনো কিতা কথা? ভাই কই? করার কোনা বাজারর ভিতরে দিয়ে ঢুকে গেছে, বামে দিয়ে রাস্তা। মনু বাজারও আইতা কই। মনু বাজারও। আচ্ছা, আমি আছি না, আইতা। ও, আমরা ও সাইডে আছি, ভিতরে আছি, এই তো। ভাই, তোরা ঢুকা। খাও, খাও, ওগু আমার পান, খাও, সমস্যা নাই। সাদা নিতা। ও। কোন ডাক্তার নাম তো না কইবে। মনে হয় জালাল ভাই রান হইলে। বুঝা ধরো না নে। ও, আমি ধরো। আমাকে হয়ে যাই তো। না, মাসুম খাওয়া জ্বালাইলে। ডাক্তার কে আসলা, কোনানো পারবে, যেটা আছে, পিছে দিছি। আপনারে ফোন দিতে আছি ভাই, আমরা আইয়ার, কোনো কিছু লাগবো নি বা কিলা কিতা, কিন্তু আপনে তো ফোন পিক করেন, আমরা বুঝিয়ার আপনে বিজি খুব বেশি। মোবাইল পিক করা নফল, এর জন্য আমি জামা গেছিলাম। জি ভাই। মেইন কথা হইলো ব্যাপারটা। সুন্দর ভাই, এখন বর্তমান পরিস্থিতি কিতা ভাই? বর্তমান পরিস্থিতি আসলে, গতকালকে রাত্রে মনে হয় ইন্ডিয়ার দিকে একটা 100 বার। অবশ্যই। এটা করছে না, কেন করছে না, এটা বুঝরায়। এখন তো করবো আমরা। না, এখন তো আসলে সময় দেওয়া লাগবো। এত সহজে তো এটা করা যাইতো না। এত সহজে তো দেশ সংস্কার করা শুরু। কারণ যারা বর্তমানে আছে, এরা তো রাজনীতি আগে তো দেশ পরিচালনা করছে না। এটা কিছু সময় তো দরকার। পয়সার সংকট আছে। টাকা পয়সার তো সংকটের বাদে কিছু 99 বিলিয়ন টাকা ঋণ এখন বর্তমানে, 99 বিলিয়ন, মিলিয়ন না, বিলিয়ন। 10 মিলিয়ন, 1 বিলিয়ন। আপনার 10 লাখে 1 মিলিয়ন। 100 বিলিয়ন হবে। 100 billion, 100 million. 10 billion, 1 billion. 1 billion, 10 million. 10 million, 100 million. 100 কোটি মানে 1 মিলিয়ন, হ্যাঁ? 100 কোটি। 1 মিলিয়ন, 10 লাখে 1 মিলিয়ন। আপনার 10 লাখ টাকা তো আপনি 1 মিলিয়ন টাকা, 1 মিলিয়ন টাকা। বহুত বস্তা আছে নি? বস্তা, বস্তা, বস্তা আছে। আমরা আইছি ভাই আপনার ও 1.5 ঘন্টা আগে আইছি। আমরা কাজ আছিল আর আমরা কাজ শেষ করছি। 20 বছরে ও বলা খান। পানি হইছে, ইলা হইছে না পানি। ও 20 বছরে ইলা পানি হইছে। আমি তো দেখছি, কুত্তা গুলা একটু নিচে থাকে। হয় দেখো। হ্যালো, আসসালামু আলাইকুম। আমরার মান্না ভাইর পক্ষ থাকি পানি খাওয়ানি অর। পানি উন্নয়ন বোর্ডর মানুষ অকল আইছইন, ইতা আইয়া কুনু কাম কাজ কররা না, মানষে মাইর পার। তে মানষর কাটাগাত লবণ ছিটাইরা। ও, মানষর কাটাগাত আইয়া লবণ ছিটাইরা। ওগুলো বা। হ্যাঁ। এরারে আনছো কেরে? আমরা না, ওদের এরা আনছে। না, না, যা, যা, আমার কি দান্ডে দেবো। এরে, তুমি চিনো নি? এন্ডে। চিনো না তে উদাও পানি খাওয়ারা এখানে। আচ্ছা, ঠিক আছে, আচ্ছা, ঠিক আছে। পেরেশানি আরো বাড়াই দিন। ফরাদ ভাই। আমি ফোন দিয়া কইরাম বুলে, আর্মি গাড়ি ঢুকছে, ও ভাই, ও ভাই। কাম অই যিবো, যে অন্য কিছু নাই। আমি বাজারো আছলাম, আমি ঢাকাত আছলাম, ঢাকাত গিয়া লামছি মাত্র। আমার এর আগে ফোন দিয়া কইছইন, আমি লোকেশনও বার করতাম পারছি না ভাই। মনে করতাম যদি এলাকার হয়, মাপ টাপ যদি এ ভাই, এ ভাই। সমাধানও যায়, কিন্তু ঠিক আছে। ভাই, ভাই। আমি ওটাই যাব, কই দিতে এখন ইবা তো একবার ভাঙছিল না নি? না গো, এলা। দামান ভাই কি আপনি? কন্যার ভাই, কন্যা ভাই, ওনার থেকে আটিয়া গেছেন, ও গরু আছে না, ও সেটা কি দেখা যায়। ওটা দূরে গেছেন, কন্যা আটিয়া। আইলে আইছে। আমার বাড়িতে একলা যাইব না। 2 ইঞ্চি বড় নালাটা করলো। ও, শিকরিয়াত, শিকরিয়াত, শিকরিয়াত। শিকরিয়াত। পানি কমের না। ইটা তো আগে একবার ভাঙছিল না নি? না বা, ইটা ভাঙছে, ইটা ভাঙছে। অখন নায়, আগে ভাঙছিল। না, ইটা ভাঙছে না। ইটা ভাঙছে না, ওই ইঞ্জিনর ভাঙছে। আপনার কথা ঠিক আছে, ওই ইঞ্জিনর ভাঙছে। ও পুরান ইঞ্জিন। ও ভাই। ও বাজারর মুখামুখি। বাজারর মুখো। পানি বাড়ে বাবা, পানি বাড়ে। সকাল করতে আরো বাড়ে গেছে দেখো। পানি আরো বাড়ছে। পানি আগে দিলে তো 1 ফুট বাড়ছে। আরে। ভাই, ভাই, মিডিয়ার, মিডিয়া, মিডিয়ার। ভাই, মিডিয়া বাইরে, মিডিয়া তো, মিডিয়া এটা কোনো লাভ নাই, মিডিয়া তো কিতা হইছে, আপনি ওখানটা যান গিয়ে। ভাই, দরকার না ভাই। যাইয়ার, যাইয়ার। দরকার নাই আমরা। অত দূরে যাওয়া লাগে না। ইয়ো নি? কিতা কথা আছে নি বালা? আছে বালা। পাবলিক বড় মারাত। ভাই, রিক্সি, প্রচুর রিক্স। রিক্সটা দেখানির লাগি আইছি ভাই। এটা একটা ভূগোল দিছে, ভূগোল দিয়া ওদিকে বাড়ির দিকে রিক্সি। পানির কি স্যুপ চলে রে, আল্লাহু আকবার। এটা ভাই মনু বাজার, কটারকোনা, কুলাউড়া উপজেলার ভূগোল। পানির পানি কেন ইয়া উফতা বেক মারের বাড়ির লগে। পানি যত সময় যার তত বাড়তেই আছে, বাড়তেই আছে।